그 체육학과를 다니면서, 네네. 안 그러면은 나쁜 친구도 만나면 주먹 쓰는 일 해야 되고 그러잖아요. 그렇죠. 그러니까 그쪽으로 빠지기 전에 나랏밥 네. 먹을 수 있는 여보세요? 여보세요. 네. 네, 안녕하세요. 전볼레 TV입니다. 네, 알겠습니다. 네, 당첨돼서 전화드렸는데요. 아유, 고맙습니다. 네, 통화 괜찮으세요? 네, 네, 괜찮습니다. 쌤 바꿔드릴게요. 고맙습니다. 네, 여보세요? 네, 안녕하십니까? 네, 안녕하세요. 사시는 곳이 어디세요? 여보세요? 네. 네, 우리 사장님 지금 50살이신데요. 49, 48, 47. 우리 사장님 47에 이동하지 않으셨어요? 움직임이 있었어야 되는데. 47이면 직장을, 그렇죠. 비슷하게. 네. 좀 돼가지고. 올해 50이고, 작년에 49이신데요. 네네. 우리 사장님이 작년에 조금 고비가 있었다라는 소리가 나오고요. 그러면서도 우리 사장님이, 다시금 내가, 살아야 된다라는 희망을 조금 가질 일이 있었다 그래. 응. 그러면서 우리 사장님, 뭔가 새로운 일을 작년에 조금 하지 않으셨어요? 가을나절에? 아니, 특별하게 뭐 새로운 걸 하지는 않았고요. 네네. 그냥 마음가짐은 항상 새롭게 가지고 있죠. 근데 우리 사장님 뭐 하세요? 죄송한데 사업하시나요? 아니요, 지금 친구, 그 부분이 제일 궁금하긴 한데, 네. 그러니까 컴퓨터 쪽 지금 일을 하고 있거든요. 네네. 컴퓨터 관련 업체에 하는데, 친구 밑에서 지금 일을 하고 있어요. IT 쪽을 얘기하시는 거예요? 아니면은, 아니면 그냥 일반 하드웨어 수리하고 이런 거. 아. 근데 우리 사장님 이거 말고 사장님이 전에 하셨던 게 뭐예요? 이것저것 많이 했습니다. 다 제대로 되는 게 다 없다 보니까, 네. 이직을 많이 좀 한 편이에요, 제가. 근데 사장님 수로 보면, 사장님, 네네. 생년월일 사주로 본다고 하면, 네. 내가 열심히 일을 해도 남한테 욕을 먹어야 되는 형국이고, 내가 앉았다 일어났다고 하면, 쉽게 말해서 구설수에, 시비수에 그런 게 많고, 내가 내 거 주고 내가 뺨 맞는 격이다라는 소리가 나와. 그래서 우리 사장님이 쉽게 말하면, 내가 사람은 좋아서 이 사람 애도 좋다, 어른도 좋다라는 소리를 하기는 하는데, 우리 사장님이 쉽게 말하면 빛을 발하지 못하는 형국이고, 내가 무에서 유를 창조를 하셔야 되는데, 쉽게 말하면 비빌 언덕이 없다 보니까 우리 사장님이 내가 맨손으로 뛰는 것도 한계가 있다라는 거를 조금 느끼고 계시는 것 같아요. 맞습니다. 근데 사장님 수로 보면 우리 사장님이 일확천금을 번다거나 죄송한 얘기인데 뭐 복권이 당첨이 된다거나 그런 행운의 운은 조금 힘들어. 사주를 본다 그러면 내가 열심히 일을 해야만 열심히 일을 해서 내가 10개 벌면 거기서 내가 6개, 7개는 쓰고 3개는 벌든가 모아서 내가 하나가 2개가 되고 2개가 4개가 되고 4개가 10개가 되는 분이시지 우리 사장님이 10개였다가 갑자기 100개가 되고 100개가 1000개가 되는 그런 운은 죄송한데 조금은 미흡하신 것 같아요. 안 그래도 지금, 선생님 말씀이 네. 공감이 가는 게 제가 그렇게 살고 있거든요, 지금. 네. 그렇게 살고 있고, 예전에 이제 제가 도신이지만 이혼하기 전에는 네. 되게 힘들었어요. 네네. 근데 지금 이제 아들하고 둘이 살면서 이렇게 지금 말씀하신 것처럼 네. 그냥 뭐 열을 벌면 6, 네. 7개는 쓰고 네. 3, 4개는 모으자. 근데 이런 마음가짐으로 하고 있기는 있어요, 지금. 네네. 그래서 뭐 누구나 로또를 원하잖아요. 뭐 네네. 로또 원하고 뭐 1억 천금 원하는데 그게 뭐 제 사주에 없다면 네. 뭐 이렇게 하는 게 선생님 말처럼 뭐 이렇게 하는 게 제 사주에 제일 최선이라면 그냥 꾸준하게 이렇게 하고 싶은 생각이거든요. 네네. 그리고 지금 제가 독립하는 부분에 대해서는 어떤 제 사주인가 싶어서 선생님, 뭐 올해 하고 싶다거나 이러면 내일을 하고 싶다라고 얘기하시면 사장님, 네네. 제가 말씀드릴 수 있는 건 올해는 조금 준비를 조금 하셨으면 좋겠어요.
올해는 준비를 하시고요. 네네. 사장님이, 제가 보면 사장님은 사람들하고 많이 부딪히는 일을 하면 네네. 쉽게 말해서 도자기가 깨지는 것처럼 우리 사장님은 내가 나만이 할 수 있는 일을 하시거나, 네네. 아니면 사람을 좀 믿지 않으셔야 된단 말이야. 근데 사람을 제가 너무 잘 믿는 성격이 그러니까 그러다 보니까 사장님 자꾸 네. 잃잖아요. 사람도 잃고 돈도 잃고 내 몸도 잃고 네. 그러니까 사장님은 내가 혼자 할 수 있는 일 네. 그런 일을 찾으셔서 하셔야 되는 분이시고요. 네. 지금 친구분하고 같이 있다고 하는데 우리 네. 사장님 죄송한데 제가 말씀드렸다시피 네네. 우리 사장님은 내가 1인 사업자라고 하더라도 네. 내가 10개를 벌면 10개를 다 해서 네. 뭐 10개가 이득이 남을 때도 있고 5개가 이득이 남을 때도 있고 그러면서 자유롭게 내가 움직일 수 있어야만 우리 사장님이 조금 내가 그래도 움직인다라는 걸 느끼시는 분이세요. 그래서 우리 사장님 남의 집에서 일을 하신다고 하더라도 제가 봐서는 본인이 쉽게 말하면 우리가 바지 사장처럼 네네. 그런 거 하지 않는 이상 남의 밑에서 일하시기는 조금 힘들어요. 제 자체가 네. 밑에서 일하는 건 잘 안 어울리는 네, 건가요? 네. 아, 그러다 보니까 우리 사장님, 나 혼자 그냥, 네네. 지금은 친구분 하는 거를 따라서 하시든지 아니면, 네네. 이런 일은 혼자 하실 수 있는 거잖아요. 네네. 그렇죠. 그러면서, 안 하시면 네. 그러면서 이런 일을 하시든지 아니면 다른 일로 하셔서 네. 조금 혼자 하실 수 있는 일인데 너무 많이 갑자기 뻥튀기 하시는 거 말고, 네네. 차- 뭐 그러면 안 되니까. 네. 차츰차츰 해서 돈 많이 안 드는 걸로 해서 하시면 제가 봐서는 사장님, 올해는 조금 준비를 좀 하시고요. 내년, 내년 가을쯤 음. 시작을 하셔도 제가 봤을 때는 늦지는 않는다 그래요. 제가 제가 뭐 많은 나이도 아니고 요즘부터 네. 적은 나이도 아니고 중간한 나이인데 네네. 50이면 네. 뭐 뭔가를 시작해도 네, 제가 괜찮으세요. 괜찮은 나이. 네. 그리고 시은 하나, 시은 둘이잖아요. 네네네. 네. 사장님이 내년에 가을에 조금 준비를 하셔서 시작을 하시면, 시은 둘, 시은 셋에, 노력을 많이 하셔서 자리를 잡기 시작하신다 그러면, 제가 봤을 땐 시은 넷, 시은 다섯만 잘 넘기시면, 사장님, 우리 사장님이 시은 여섯, 시은 일곱에까지 괜찮아요. 지금처럼 살진 않으실 거예요. 지금 노력이 중요한 거네요. 네, 지금 시은 여섯, 시은 일곱에 내가 내 집을 갖든 내 땅을 갖든 내가 뭔가를 하나 손에 쥐어서 그래도 옛말 하면서 사실 일은 있다 그러셔. 너무 고맙습니다. 아닙니다. 먹는 장사는 괜찮아요? 제 사주에는. 먹는 장사요? 네네네. 하실 수 있으시겠어요? 잠깐 한 1년 정도 제가 그냥 노점에서 해본 적이 있는데, 네네. 그게 제가 나쁘지는 않았는데, 제가 했을 때 성격하고 맞는 게, 네. 그런 부분은 어떤가 싶어가지고. 먹는 장사 하셔도 돼요. 사장님, 그래서 예를 들어서 돈 없어서 힘들어 하시는 분들도 그냥 먹는 걸로 베풀어 주셔도 괜찮으세요. 그 공덕을 받으실 거예요. 감사합니다. 도움이 많이 됐고요. 네. 그리고 돌싱이잖아요. 네네. 애정운 관련해서 혹시 제 사주에도 뭔가 다가오는 사람이 있을까? 그게 좀 사장님, 제가 봤을 땐 시운 하나, 시운 둘, 시운 셋까지는 사장님 외로울 수는 있겠지만 그냥 친구만 만드시고요. 그리고 없다 하더라도 사장님, 요때까지만 좀 노력하신다고 하면 그 이후에는 있으세요. 제 인연이 나타날 수 있다는 게 네네. 50세 이후로는 네네네. 노력해야 되겠네. 그리고 사장님 그렇잖아요. 여자들이 돈 없으면 요새는 잘 안 살아요. 젊은 사람이고 나이 많은 사람이고. 그게 제일 고민입니다. 지금. 네. 그 간단한 건강운은 어떻게 돼요, 제가? 사장님 일단은 술은 안 드시나요? 술은 전혀 거의 네. 입에 잘 안 되고 있습니다. 네. 우리 사장님 스트레스만 안 받으면 제가 봤을 땐 괜찮습니다. 그리고 우리 사장님 같은 지금 경우는 자체가 스트레스 많이 받죠. 근데 사장님 어떤 일이든지 스트레스는 다 받아요. 근데 우리 사장님이 조금 본의 아니게
조금 이걸 외골수라고 해야 되는지 똥꼬집이라고 해야 될지 그게 있으시다 보니까 본의 아니게 내가 안 해도 되는 스트레스인데 내가 스트레스 자체를 만드시는 분이시란 말이에요. 그러니까 조금 사장님 여지껏 많이 내려놓으셨다고는 하지만 네네. 그 부분에 있어서 조금만 더 내려놓으신다고 하면 제가 봤을 때는 그렇게 건강적으로 문제가 되어 보이지는 않아요. 선생님 뭐 너무 잘하시네. 저 여기서 더 내려놓아야 돼요? 조금만 뭐 더 내려놓을 거는 없겠지만 그래도 그런 부분에 있어서는 우리가 고집도 사장님 부릴 고집이 있고 안 부릴 고집이 있잖아요. 네. 근데 우리 사장님은 안 부려도 되는 고집을 굳이 부리신단 말이에요. 좀 욱하는 성질이 있긴 있습니다. 지금. 응, 아 어렵네요. 그잖아요. 그리고 그럼 마지막으로 저기 네, 이제 저 아들 아까 잠깐 간단하게 물어보려고 네. 말씀드렸는데 네, 외동 아들이고 형제가 없거든요. 사촌도 네. 있고 형제 혼자다 보니까 얘가 혼자 스스로 잘하긴 하는데 제가 이제 나이도 들고 하다 보면 자기 혼자 독립심이나 이런 부분들이 자기 혼자 잘 살아나갈까 헤쳐나갈까 그게 제일 걱정이라 가지고 혹시 얘 사주가 이제 나중에 자기 혼자 독립심이나 이런 게 있는 성격인지 그게 궁금해가지고. 우리 애기 같은 경우는 아버님, 네. 조금은 비빌 언덕이 있어야 되고요. 독립성이 있다 하더라도, 네. 어쨌든 부모님이 받쳐줘야 되는 부분은 있어야 된다고 봐요. 그리고 우리 애기 무슨 공부해요? 지금은 현재 학교는 스포츠 체육 관련해서 학교 다니고 있습니다. 근데 뭐 크게 관심이 또 예전에 되게 하고 싶었는데 지금은 또 관심이 좀 많이 떨어졌거든요. 네. 고등학교 들어가니까 대학 들어가서 지금은 아직 이제 곧 이제 20살이 대학 들어가다 보니까 네. 많이 지금은 많이 노는 편이라서 네네. 아직 자기가 갈피를 못 잡고 있어요 지금 전제는. 우리 애기 같은 경우에는 사장님, 네. 쉽게 말해서 군인이나 경찰이나 그런 쪽으로 몸으로 쓰는 일을 한다고 하면 우리 애기한테는 적응이 될 거예요. 그래서 애기한테 지금은 본인의 체력을 조금 키우면서 이런 쪽으로 한번 밀어보세요. 우리가, 적성이. 네, 네네. 소방관이나, 제가 말씀드렸잖아요. 경찰이나 군인이나 그런 쪽으로 해서 우리 애기를 조금, 공무원, 나랏밥 먹인다 생각하지 마시고, 우리 애기 그냥 몸 쓴다 생각하시고, 몸으로 움직인다 생각하시고, 이런 쪽으로 이제 진로를 해주시면 네네. 제가 봤을 때는 따라갈 수는 있어요. 그럼 뭐 운동 관련 체육 관련도 괜찮다는. 네, 괜찮아요. 근데 그쪽이 쉽게 말하면 네. 열심히 노력 안 하면 거기서 빚보기가 더 힘드시잖아요. 그렇죠. 네, 그러니까 맞습니다. 오히려 그 체육학과를 다니면서 네네. 안 그러면은 나쁜 친구도 만나면 주먹 쓰는 일 해야 되고 그러잖아요. 그렇죠. 그러니까 그쪽으로 빠지기 전에 나랏밥 먹을 수 있는 경찰이나 소방관이나 군인 쪽으로 보내시는 것도 제가 봤을 때는 어머니 아버님이 네네. 덜 신경을 쓸 거고 내가 그래도 애기 하나는 키웠다라는 소리를 들으실 거라고요. 진로를 그쪽으로 잡으실 때요. 알겠습니다. 고맙습니다. 제가 도움이 엄청 많이 된 것 같습니다. 네네. 예, 알겠습니다. 어려운 건 없고. 네, 네. 감사합니다. 네, 들어가세요. 네, 고맙습니다. 네.